আদম আলাইহিস সালাতু ওয়াস সালামরে দুনিয়াত বানাইয়েরে ফাটাইল। ফাটাইবার আগতি জন্নতর মইধ্যে স্থান দিয়ে দে কিয়ল্লাই? সমস্ত বনি আদমর আসল বাড়ি নির্ণয় গরি দিয়ে। এতাল্লাই আদম হাওয়া দুনুজনরে যেত্তে দুনিয়াত ফাটার, আল্লাহ কি হর? قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون। আরবির মইধ্যে বচন তিন প্রকার, বাংলার তো ইংরেজির মইধ্যে দুই প্রকার, কিন্তু আরবি ভাষা ইবা অইলদে ভিন্ন। ইবার মইধ্যে এক বুঝাইবল্লাই এক বচন, দুই বুঝাইবল্লাই দুই বচন, দুইয়র অধিক বুঝাইবল্লাই জমা বহু বচন। এই হিসাবে জন্নতত্তুন মানুষ এডে ফাটাদ্দে দুইজন, আদম আলাইহিস সালাম এবং হাওয়া আলাইহিস সালাম। তই ইয়ত যদি قلنا اهبطا এন হইলে তইলে দুইজনল্লা বুঝাইতো। ইয়া হদ্দে قلنا اهبطوا, বউত, অনেক, বহু বচন। কিয়া? হদ্দে এডে ডাইরেক্ট আদম হাওয়ারে সম্বোধন গইল্লেও তারার মাধ্যমে কিয়ামত ফইয্যন্ত যেদুক্কুন আদম সন্তান আইবো বেগ্গুনরে ইনডাইরেক্ট সম্বোধন গরের। এই হিসাবে বুঝা যাদ্দে আঁরারেও আল্লায় ফাটাইয়ে দে হত্তুন? জন্নতত্তুন। তবে আল্লায় যেডে ফাটাইয়ে এডে আ ফরে। আঁত্তু যেডে মনে হয় এডে আই ন ফারি। মানুষ দুনিয়াত আইবার বেলার মইধ্যে স্বাধীন নে? যাত্তু যেডে মনে হয় এডে আইস্যে দে না? নাকি আল্লায় যেডে ফাটাইয়ে এডে? যাইবার বেলাত স্বাধীন নে? যাত্তু যেত্তে মনে হয় এত্তে যাইবো দে না? এ ফুরা জিন্দেগির সমস্ত নবী অলর বয়ানর, দাওয়াতর, তবলিগর, মেহনতর সব কিছুর সারাংশ অইয়ে দে ইয়ান। হন্নান? অ বন্দা, আইবার বেলাত তোঁয়ার হতা ন চলে, যাইবার বেলাতও তোঁয়ার হতা ন চলিবো। আইবার বেলাত মইধ্যে স্বয়ংসম্পূর্ণ হতা চইল্যে দে হার? মাতো না, হার? যাইবার বেলাত স্বয়ংসম্পূর্ণ হতা চলিবো দে হার? তো আল্লাহ হদ্দে, অ বন্দা, আইবার বেলাত যদি আঁর হতা চইল্যে দে অয়, যাইবার বেলাত যদি আঁর হতা চলের দে অয়, তইলে মাজদির অল্ফ হায়াত ইয়ান তোঁয়ার মন মতো কেনে হাডাইবা? যুক্তিও তো ন ধরে, কোরআন হাদিসও তো ন হর দে ন হর। মানুষর আকল, বুদ্ধি, বিবেক, জ্ঞান, সচেতনতা থাইলে ইবাত্তুন এক হতা মানি লওয়া ফরিবো দে। আইবার বেলাত তো আঁই নিজে নিজে আইস্যি দে ন। যেডে মনে হয় এডে আঁই আইস্যি দে ন, এডে আইলে এডে হনে আইবো? এই দেশত হনে আইবো? আবার যাইবার বেলাতও আঁই মুস্তকিল ন, স্বাধীন নয়। তো মাজদির হায়াত যিয়ান আছে, ইয়ানত কেনে স্বাধীনতার স্লোগান দি দিয়েরে মন মতো হায়াত হাডাইয়ুম? সমস্ত আম্বিয়ায়ে কেরাম অলে মেহনত গইর্গে দে শুধু ইয়ানর উঅর। অ বন্দা, দুনিয়াত আইয়ানি তোঁয়ার আতত নাই, যানি তোঁয়ার আতত নাই। মাজদির হায়াত্তান মন মতো ন হাডাইবা। আমি আল্লারে রাজি গরি আইবল্লাই চেষ্টা গরো। সাহাবায়ে কেরাম অলে মেহনত গইর্গে দে ইয়ানর উঅর, তাবেঈন অলে মেহনত গইর্গে দে ইয়ানর উঅর, তবে তাবেঈন অলে মেহনত গইর্গে দে ইয়ানর উঅর। ইমামে আজম আবু হানিফা, ইমামে শাফিঈ, ইমামে মালিক, ইমাম আহমদ ইবনে হাম্বল, তারা মেহনত গইর্গে দে ইয়ানর উঅর। বড় পীর আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি আজমিরি, শিহাবুদ্দিন সুহরাওয়ার্দী, সমস্ত আউলিয়ায়ে কেরাম অল বেগ্গুনে মেহনত গইর্গে দে ইয়ানর উঅর। হাটহাজারীর মৌলানা হাবিবুল্লাহ কোরাইশী রহমতুল্লাহি আলাই, শাহ আব্দুল আজিজ সাব রহমতুল্লাহি আলাই, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাই, মৌলানা আব্দুল হামিদ সাব রহমতুল্লাহি আলাই, পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই, হাজী ইউনুস সাব রহমতুল্লাহি আলাই, আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাই, নুরুল ইসলাম কদিম রহমতুল্লাহি আলাই, জিরির মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, মুফতি নুরুল হক সাব রহমতুল্লাহি আলাই, নানুপুরর মৌলানা সুলতান নানুপুরী রহমতুল্লাহি আলাই, মৌলানা জমিরুদ্দিন নানুপুরী রহমতুল্লাহি আলাই, এভাবে বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহি আলাই, বসনগরর মৌলানা মফজল আহমদ সাব রহমতুল্লাহি আলাই, রাজঘাটার মৌলানা হেফাজত সাব রহমতুল্লাহি আলাই, দোহাজারীর হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাই, আঁরার সমস্ত আকাবের অল বেগ্গুনে মেহনত গরিগ্যে দে মানুষ অলর ফিছে। অ বন্দা, মন মতো হায়াত ন হাডাইয়ো, মন মতো হায়াত হাডাইলে মৃত্যুর দুয়ারত যাইয়েরে ধরা হাই যাইবা। মন মতো হায়াত ন হাডাইয়ো। ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. صدقت يا رب العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সাতকানিয়া উপজেলাধীন ঐতিহ্যবাহী জমিরাবাদ মাদ্রাসার সালানা জলসা বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরামর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, যা বয়ান অইয়ে সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। কোরআনে মজিদর যে আয়াত শরীফ মুঁই অনরার সামনে তেলাওয়াত গরিগি, এই আয়াত ইবাত আল্লায় ঘুমন্ত মানুষ অলরে জাগ্রত গরিবাল্লাই, অলস মানুষ অলর ভিতর দ্বীনি সচেতনতা আইবাল্লাই আল্লায় বেগ্গুনর দৃষ্টি আকর্ষণ গরের। আল্লায় বয়ান ফরমাদ্দে, আফাহাসিবতুম, হে দুনিয়ার জগতর মানব দানব, তোঁয়ারা মনে গরিগিয়ো নাকি, ধারণা গরিগিয়ো নাকি, আন্নামা খালাকনাকুম আবাসা, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া খেলাধুলা হাইবাল্লাই, দুনিয়া ইয়ানর চাকচক্যতা ইনর ফিছনে দুঁরিবাল্লাই, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেতদিন বাঁচি আছস, হাই দাইয়েরে ফুরাই ফেলা, মইল্লে ফুরাইয়্যি, এন হই হই খেলাধুলা হাই হাই হনো বতে হায়াত্তান হাডাইয়েরে কবর ফইয্যন্ত যাইবাল্লাই, ইন গরিবাল্লাই তোঁয়ারারে ফাটাইয়্যি, এইল্লা মনে গরিগিয়ো না হনো? আল্লাহ হদ্দে। তইলে ইন গরিবাল্লাই আল্লায় আঁরারে ন বানাই। আল্লায় কিয়ল্লাই বানাইয়্যে? অফর আয়াতত আল্লায় ইয়ান উল্লেখ গরিগিয়ে, ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আঁই মানুষ এবং জিন উভয় জাতিরে সৃষ্টি গরিগি দে কেবলমাত্র আমি আল্লার দাসত্ব এবং গোলামি গরিবাল্লাই। বন্দাত্তুন এই হতার প্রমাণ দিয়া ফরিবো দে বন্দা গোলাম, মালিক আল্লাহ। এবাদত মানি বন্দা ছোঁড়ো, আল্লাহ বড়, এই জিনিস্সানর প্রমাণ দঅন। যেমন অনে চঅন, এই যে আঁরা নামাজ ফরি, নামাজর শুরু অইতে লইয়েরে শেষ ফইয্যন্ত বেগ্গিনে শুধু এক হতান বুঝাদ্দে, বন্দা ইবা ছোঁড়ো, আল্লাহ বড়। এতল্লাই ছোঁড়োয় বড়র সামনে আইলে কেনগরি থিয়ায়, নামাজত এনগরি থিয়ায়। ছোঁড়োয় বড়র সামনে কিভাবে হতা হয়, কি নম্রতা, কি বিনয়, এভাবে গরি নামাজ ফরি। নামাজত আই মাত্তর কেনগরি থিয়াইবা, উগ্গুয়া ছোঁড়োত্তুন ছোঁড়ো মানুষ মালিক আল্লার সামনে যেভাবে থিয়া ফরে এভাবে থিয়ো। ফতুয়া হাদিস ইন অনে বুইজ্জন ন। অনে শুধু এদ্দুর বুঝিবেন দে, আঁই গোলাম, আল্লাহ মালিক, মালিকর সামনে গোলাম যেনগরি থিয়ায়, আঁই এনগরি থিয়াইয়্যি। এবার অনে হন কেনগরি থিয়াই দে? ইক্কা সেত্তারা দি চেয়ারম্যানর সামনে থিয়াইবো না হনো দিন? ঠেং এক্কান দইন মাথা আর এক্কান উতর মাথা। ও হতা আঁর কি ন বুঝন দে না অনরা? তা মাতন না। উগ্গুয়া মানুষ যদি চেয়ারম্যানর সামনে যাইয়েরে ঠেং এক্কান ইক্কাত আর এক্কান ইক্কাত দিয়েরে এনগরি থিয়ায়, চেয়ারম্যানে হইবো দে ইতে বেয়াদব না? তো এডে আইয়েরে হার সামনে থিয়দ্দে, কেনগরি থিয়দ্দে? আষ্ট জন সাহাবায়ে কেরামর লয় সাক্ষাৎ অই তারার আধ্যাত্মিকতা, রুহানিয়ত লইয়েরে ফেকহে হানফি 40 জন বিশিষ্ট সদস্য, সেই যুগর বড় বড় মুজতাহিদ অল বেগ্গুন বইয়েরে সিদ্ধান্ত গইজ্জে দে ইয়ান 5 টিক্কা বই ফরিয়েরে ন মানত দে। নমাজর অর্থ অইয়্যে দে, বন্দা তুঁই ছোঁড়ো, ছোঁড়ো বড়র সামনে ছোঁড়র নান গরি থিয়াইবা। কেন গরি থিয়াইবা? এন ভাবে থিয়াইবা দে আদবর সহিত, যাতে গরি দূরত্ব থাই দেইলে লাগে দে বউত বড় মানুষর সামনে ইবা থিয়াইয়্যে, ইয়ান দূরত্ব থাই লাগা ফরিবো। আইয়েরে থিয়াইয়্যন এদ্দুর যথেষ্ট নয়। এবার আত্মসমর্পণ গরো। ইয়ার আগে যেদিক্কিন তুঁই দুঁরিগিয়ো, ইউনিয়ন ফরিষদত আছিলা, তোঁয়ার উদ্দি কেউ মাতিত ন ফারে। থানাত আছিলা, তোঁয়ার উদ্দি কেউ মাতিত ন ফারে। এবার এই বেগ্গিনরে রশিদি হাডি আল্লার সামনে যাইয়েরে আত তুলিয়েরে আত্মসমর্পণ গরো। শুধু আত্মসমর্পণ গইল্লে ন অইবো, মুখে ইয়ান হঅ, আল্লাহু আকবার। ও আল্লাহ, অনে বড় দে, আঁই ছোঁড়ো। আবার শুধু বড় দে এদ্দুর হইয়েরে বই থাইলে ন অইবো। আরো কিছু হঅ, কি হইবা? সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। পরওয়ারদেগারে আলম, আঁই থানাত মইধ্যে বেগ্গুনর উঅরর অফিসার আছিলাম, ইউনিয়ন পরিষদর মইধ্যে বেগ্গুনর উঅরদি চেয়ারম্যান আছিলাম, ফুরা থানার এমপি আছিলাম, ফুরা পৌরসভার মেয়র আছিলাম, ফুরা দেশর মালিক আছিলাম। ইন বেগ্গিন অইয়্যে দে বাইরে, অনর সামনে যেঁত্তে আইলাম, আঁই সর্বপ্রথম অনর সামনে আত্মসমর্পণ গরি, আসামির মতো আত দুনিয়ান বাঁধিয়েরে আঁই স্বীকারোক্তি দিলাম দে, সুবহানাকাল্লাহুম্মা, পরওয়ারদেগারে আলম, আঁর ভিতর বেগ্গিন অপবিত্রতা, আঁর ভিতরে শিরিকর অপবিত্রতা আছে, আঁর ভিতরে নেফাকর অপবিত্রতা আছে, আঁর ভিতরে হাসদ, বুগজ, কিনা, আদাওয়াত বেগ্গিনর অপবিত্রতা আছে। আঁই আগাগুড়া অপবিত্র, অন অইলান দে পবিত্র। ইয়ান মুখে স্বীকার গরো। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। অ বন্দা, শুধু এদ্দুরও যথেষ্ট নয়। তই বড়র সামনে ছোঁড়ত্তুন ঝুকি যাগই গরে। নিজরে ঝুকাই ফেলো, আল্লার সামনে মাথা নত গরো। মাথা নত গরিবা দে এডে কি হইবা? সুবহানা রব্বিয়াল আজিম, সুবহানা রব্বিয়াল আজিম। অ বন্দা, এদ্দুরও তো যথেষ্ট নয়। ওয়াজউল জাবহাতি আলাল আরদি, একেবারে সর্বোচ্চ সিলিন্ডার অইয়্যে দে নিজর সম্মানিত কফাল ইয়ানরে জমিনর মইধ্যে বিছাই আল্লার সামনে এ হতানর প্রমাণ দঅ, পরওয়ারদেগারে আলম, আঁই অইলাম দে অনর উগ্গুয়া গোলাম, অনর সামনে একেবারে সর্বশেষ দরজার আত্মসমর্পণ গরিবল্লাই আঁই আইগি গই। ও আল্লাহ, আঁর এই থুড়াফাড়া এবাদত্তিন অনর হাঁছে কবুল গরো। উগ্গুয়া সিজদা যদি কবুল গরাইত ফাইজ্জন দে অয়, ময়দানে মাহাশরত মইধ্যে আল্লাহ যদি ইবা গ্রহণ গরিগিয়ে দে অয়, ইবা যথেষ্ট ন অইবো না জন্নতত যাইবল্লাই? এবাদত মানি দিয়ে। বিশ্ববিখ্যাত মুফাসসির আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে মুজহেরিত মইধ্যে এবাদতর মানি গরেদ্দে আত-তাযাল্লুল ওয়াল ইফতিকার লিমান লাহুল হুকমু ওয়াল ইখতিয়ার। অর্থাৎ বন্দা একেবারে দুর্বল, এ হতানর প্রমাণ দঅন ওই সত্তার সামনে যিবার ক্ষমতার উঅদ্দি আর হনো ক্ষমতা নাই। অর্থাৎ আল্লার সামনে বন্দার দুর্বলতানর প্রমাণ দঅন, ইয়ানর নাম এবাদত। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে লেহেদ্দে, হদ্দে না, এবাদত মানি এজহারু গায়াতিত তাজাল্লুল, বন্দা এব্বেরে নিচে দে ইয়ানরে প্রকাশ গরন। আল্লাহ হদ্দে, আঁই যুগে যুগে যত মানুষ বানাই, সর্বপ্রথম অইয়্যে দে আদম। আদম আলাইহিস সালাম অইতে মানুষ বানানির সিলসিলা, ধারাবাহিকতা শুরু। বানাইয়্যে দে কিয়ল্লাই? দুনিয়াল্লাই, দুনিয়া আবাদ গরিবল্লাই। আল্লার প্রতিনিধি হিসাবে আদম আলাইহিস সালামরে সর্বপ্রথম আল্লায় বানাইয়্যে। আইচ্ছা, বানাইয়্যে ভালা হতা, তো বানাইয়্যেরে হদ্দে ইবারে দুনিয়াত সুজাসুজি ফাটাই দিতো, মাঝদি আবার আরেক জাগার মইধ্যে কিছুদিন রাইক্যে দে, হডে? বেহেশতত ন রাহে? কিয়া? ইবারে দুনিয়াল্লাই বানাইয়্যে, বানাই মত্তর দুনিয়াত ফাটাই দিলে না ভালা অইতো। ইয়ে মাঝদি আবার রাইক্যে দে হডে? জন্নতত। কিয়ল্লাই রাইক্যে দে? আল্লাহ হদ্দে, অ বন্দা, কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত বনি আদমর হাছে এই মেসেজসান আঁই দিদ্দিয়া, এই বার্তান আঁই দিদ্দি। দুনিয়ার মইধ্যে বাড়ি গরিবা, ঘর গরিবা, ছতালা, ফাঁচতালা, টাইলসওয়ালা, টাইলস ছাড়া, যত বাড়ি গরিবা, মার্কেট গরিবা, ব্যবসার প্রতিষ্ঠান গরিবা, ইন এক্কানও তোঁয়ার আসল বাড়ি নয়। তোঁয়ার আসল বাড়ি অইয়্যে দে যেত্তুন আইস্যো এডে। তোঁয়ারে আঁই দুনিয়ার মইধ্যে ফাটাইয়্যি দে বানাই মত্তর ন ফাটাই। মাঝখানে জন্নতত দিয়্যি দে কিয়ল্লাই? কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত বনি আদমর আসল বাড়ি জন্নত দে জিনিস্সান মনত রাইবল্লাই। তোঁয়ার আসল বাড়ি অইয়্যে দে জন্নতত। তাইলে হুব্বুল ওয়াতান মিনাল ঈমান হয় দে, স্বদেশ প্রেম ঈমানের অঙ্গ। ইবা হাদিস ন অইলেও হম আজ হম খতিবে আজম রহমতুল্লাহি আলাইহি হইয়্যে দে, হদ্দে ইয়ত ওয়াতান মানি ওয়াতানে আসলি জন্নত মুরাদ লইলে, ইবা হাদিস ন অইলেও মফহুমে হাদিস অই যাইবো। কেনে? হদ্দে আসল দেশ অইয়্যে দে, আসল জাগা অইয়্যে দে, আঁরার আসল বাড়ি জন্নত, জন্নতর প্রতি টান থাহন, ইয়ান অইয়্যে দে ঈমানর অঙ্গ। ইয়ান অইয়্যে দে ঈমানর অঙ্গ। আদম আলাইহিস সালাতু ওয়াস সালামরে দুনিয়াত বানাইয়্যেরে ফাটাইল। ফাটাইবার আগদি জন্নতর মইধ্যে স্থান দিয়্যে দে কিয়ল্লাই? সমস্ত বনি আদমর আসল বাড়ি নির্ণয় গরি দিয়্যে। এতাল্লাই আদম হাওয়া দুনুজনরে যেত্তে দুনিয়াত ফাটার, আল্লাহ কি হর? قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون। আরবির মইধ্যে বচন তিন প্রকার, বাংলার তো ইংরেজির মইধ্যে দুই প্রকার, কিন্তু আরবি ভাষা ইবা অইয়্যে দে ভিন্ন। ইবার মইধ্যে এক বুঝাইবল্লাই এক বচন, দুই বুঝাইবল্লাই দুই বচন, দুইয়র অধিক বুঝাইবল্লাই জমা বহুবচন। এই হিসাবে জন্নতত্তুন মানুষ এডে ফাটার দে দুইজন, আদম আলাইহিস সালাম এবং হাওয়া আলাইহিস সালাম। তই ইয়ত যদি قلنا اهبطا এন হইলে তইলে দুইজনল্লা বুঝাইতো। ইয়া হদ্দে قلنا اهبطوا, বউত, অনেক, বহুবচন। কিয়া? হদ্দে এডে ডাইরেক্ট আদম হাওয়ারে সম্বোধন গইল্লেও তারার মাধ্যমে কিয়ামত ফইয্যন্ত যেদুক্কুন আদম সন্তান আইবো বেগ্গুনরে ইনডাইরেক্ট সম্বোধন গরের। এই হিসাবে বুঝা যাদ্দে আঁরারেও আল্লায় ফাটাইয়্যে দে হত্তুন? জন্নতত্তুন। তবে আল্লায় যেডে ফাটাইয়্যে এডে আ ফরে। আঁত্তু যেডে মনে হয় এডে আই ন ফারি। মানুষ দুনিয়াত আইবার বেলার মইধ্যে স্বাধীন নে? যাত্তু যেডে মনে হয় এডে আইস্যে দে না? ঠিক আল্লায় যেডে ফাটাইয়্যে এডে। যাইবার বেলাত স্বাধীন নে? যাত্তু যেত্তে মনে হয় এত্তে যাইবো দে না? এ ফুরা জিন্দেগির সমস্ত নবী অলর বয়ানর, দাওয়াতর, তবলিগর, মেহনতর সব কিছুর সারাংশ অইয়্যে দে ইয়ান। হন্নান? অ বন্দা, আইবার বেলাত তোঁয়ার হতা ন চলে, যাইবার বেলাতও তোঁয়ার হতা ন চলিবো। আইবার বেলাত মইধ্যে স্বয়ংসম্পূর্ণ হতা চইল্যে দে হার? মাতো না, হার? যাইবার বেলাত স্বয়ংসম্পূর্ণ হতা চলিবো দে হার? তো আল্লাহ হদ্দে, অ বন্দা, আইবার বেলাত যদি আঁর হতা চইল্যে দে অয়, যাইবার বেলাত যদি আঁর হতা চলের দে অয়, তইলে মাজদির অল্ফ হায়াত ইয়ান তোঁয়ার মন মতো কেনে হাডাইবা? যুক্তিয়েও তো ন ধরে, কোরআন হাদিসে তো ন হর দে ন হর। মানুষর আকল, বুদ্ধি, বিবেক, জ্ঞান, সচেতনতা থাইলে ইবাত্তুন এক হতা মানি লওয়া ফরিবো দে। আইবার বেলাত তো আঁই নিজে নিজে আইস্যি দে ন। যেডে মনে হয় এডে আঁই আইস্যি দে ন, এডে আইলে এডে হনে আইবো? এই দেশত হনে আইবো? আবার যাইবার বেলা তো আঁই মুস্তকিল ন, স্বাধীন নয়। তো মাঝদির হায়াত যিয়ান আছে, ইয়ানত কেনে স্বাধীনতার স্লোগান দি দিয়েরে মন মতো হায়াত হাডাইয়ুম। সমস্ত আম্বিয়ায়ে কেরাম অলে মেহনত গইজ্জে দে শুধু ইয়ানর উঅর। অ বন্দা, দুনিয়াত আইয়ানি তোঁয়ার আতত নাই, যানি তোঁয়ার আতত নাই। মাঝদির হায়াত্তান মন মতো ন হাডাইবা। আমি আল্লারে রাজি গরি আইবল্লাই চেষ্টা গরো। সাহাবায়ে কেরাম অলে মেহনত গইজ্জে দে ইয়ানর উঅর, তাবেঈন অলে মেহনত গইজ্জে দে ইয়ানর উঅর, তবে তাবেঈন অলে মেহনত গইজ্জে দে ইয়ানর উঅর। ইমামে আজম আবু হানিফা, ইমামে শাফিঈ, ইমামে মালেক, ইমাম আহমদ ইবনে হাম্বল তারা মেহনত গইজ্জে দে ইয়ানর উঅর। বড় পীর আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি আজমিরি, শিহাবুদ্দিন সুহরাওয়ার্দী, সমস্ত আউলিয়ায়ে কেরাম অল বেগ্গুনে মেহনত গইজ্জে দে ইয়ানর উঅর। হাটহাজারীর মাওলানা হাবিবুল্লাহ কোরাইশী রহমতুল্লাহি আলাই, শাহ আব্দুল আজিজ সাব রহমতুল্লাহি আলাই, মাওলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাই, মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহি আলাই, পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই, হাজী ইউনুস সাব রহমতুল্লাহি আলাই, আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাই, নুরুল ইসলাম কদিম রহমতুল্লাহি আলাই, জিরির মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, মুফতি নুরুল হক সাব রহমতুল্লাহি আলাই, নানুপুরর মাওলানা সুলতান নানুপুরী রহমতুল্লাহি আলাই, মাওলানা জমিরুদ্দিন নানুপুরী রহমতুল্লাহি আলাই, এভাবে বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহি আলাই, বসননগরর মাওলানা মফজল আহমদ সাব রহমতুল্লাহি আলাই, রাজঘাটার মাওলানা হেফাজত সাব রহমতুল্লাহি আলাই, দোহাজারীর হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাই, আঁরার সমস্ত আকাবের অল বেগ্গুনে মেহনত গইজ্জে দে মানুষ অলর ফিছে। অ বন্দা, মন মতো হায়াত ন হাডাইয়ো, মন মতো হায়াত হাডাইলে মৃত্যুর দুয়ারত যাইয়েরে ধরা হাই যাইবা। মন মতো হায়াত ন হাডাইয়ো।